이재명 대통령이 간과 쓸개를 다 내주겠다고 한 발언 알고 계셨나요? 오늘 이재명 대통령이 자신의 SNS에 아주 강한 어조의 글을 올렸습니다. 이 대통령은 때로는 간과 쓸개를 다 내어주고 손가락질과 오해를 감수하더라도 국민의 삶의 한 줌이라도 보탬이 될 수 있다면 무엇이든 마다하지 않겠다고 밝혔습니다. 이 발언을 두고 정치권에서는 두 가지 의미로 해석하고 있습니다. 첫째, 미국과의 험난한 관세 협상과 관련해 국익을 지킬 수만 있다면 어떠한 어려움이나 굴욕이라도 감수하겠다는 강력한 의지를 표현했다는 분석입니다. 둘째, 국가 전산망 마비 사태 중 예능 프로그램 냉장고를 부탁해에 출연해 거센 비판을 받은 것에 대해 K푸드 홍보라는 좋은 취지였던 만큼 비판을 감수하겠다는 뜻으로도 풀이됩니다. 이 대통령은 민생의 현실이 녹록지 않다고 언급하며 더 낮은 마음으로 국민의 삶을 챙기겠다고 약속했습니다. 여러분의 생각은 어떠신가요? 댓글로 자유롭게 의견을 나눠주세요.